ดีพี่น้อง สบายดีสุขุสุข สุหม่องสุบ่อน สบายดียามเช้า ตอนยามเที่ยงพี่น้องจ้า หลง วันนี้ยินดีรับชมช่องของแม่ตาพี่น้อง รับชมช่องของแม่ตาพี่น้อง ยามเที่ยงเที่ยงพี่น้องจ้า กำลังย่อข้าวแขก ใครอยากได้ตัวเด็ดมาเนี่ย เลขไทยเด้อพี่น้อง ลองซื้อเบิ่งเด้อ เลขไทย เลขไทย 6446 พี่น้อง เลขมัน อันเขาเจ้าปาดในมะเขือหัวลงของน้องชายนี่แหละ 64 กับอายุเพิ่นก็ 64 ปีพี่น้อง อายุเพิ่นก็ 64 ปี แล้วก็พอดีเลขในมะเขือก็ 64 64 หรือสิเป็น 65 หรือว่าสิเป็นอัน 46 หรือว่าสิเป็น 54 เนี่ย ปิ้นเอาอยู่ในนี้เด้อพี่น้อง ปิ้นเอาในสองสามตัวเลขนั่นแหละ 6446 แล้วก็ 54 นี่เด้อ ปิ้นกลับไปกลับมาอยู่นี่แหละ พระเจ้าเห็น แม่ตาก็เลยบอกตามเห็นเด้อพี่น้อง ผู้ใดดวงดีก็แม่นได้ ผู้ใดดวงบ่ดีก็บ่ได้ แปลเอาอยู่ในหั่นแหละ 6446 เด้อ หากแต่ว่าเห็นโตเป๊ะๆนะ 64 เด้อพี่น้อง 64 64 น้ำอ้อย น้ำอ้อย น้ำอ้อยหวาน เอาอีกอันหนึ่ง น้ำอ้อยหวาน น้ำอ้อยหวาน มันบ่เมื่อคืนนี่นะ ยังอยู่เลยใน 76 มันก็เลขเห็น เลขเห็น 3676 3676 นำเด้อพี่น้อง บ้านนี่นะ เขาสวนอ้อย ไอ้ส่งคืนด้วย ส่งคืนเลย 5,000 บ่ หลุดนะ ถ้าส่งคืนนะเจ้า เขาสวนอ้อยบ้านเนี่ยเกี่ยวไป งูเลยแหละหลับหนา น่ะ ไอ้พ่อพัดพันว่างูขบแขงแม่มันคืน น่ะ ข้อยซื้อเลย ซื้อไว้หลายดอก 2,000 กีบ งูเห่านะ สองงู หลายคนหลายเอาบาดนี้ โอ้ย สิเอาตัวใดเนาะบาดเนาะ โอ้ย หลายคนหลายเอางูอ่ะ เลขก็จะยอมเลยนะ แม่เลขยอม ฮะ 3676 ว่าซั่น ลูกชายเพิ่นเห็นอันนี้พี่น้องเอ้ย ลูกชายเพิ่นเห็น 3676 แขกคนในงานก็หลายหลาย แม่นฮักกะลง ฮะ ฮักกะลง จักสิได้กินหรือบ่ได้กิน แขกคนก็หลายเติบอยู่เด้อ มันฮ้อน อยู่ไปตามฮ่มไม้ฮ่มตอก หลายคนเห็นพอ 64 บัดลูกชายกับลูกใภ้เห็นบัด 3676 พี่น้องเอ้ย เอา สิเอาตัวใดก็เอา สิเอา 3676 ก็เอาเด้อ ลองเบิ่ง ลองเบิ่ง ปาด คนโทรนำเลขพี่น้องเอ้ย เลขหวยไทยแล้วมัน นี่มื้อส่งสการแล้วพี่น้อง ลองเด้อ ลองเด้อ เข้ามาเบิ่งคลิปแม่ตาไวๆเด้อพี่น้องเด้อ ผู้ใดอยากอันโชคดีเนาะ อยากถืกหวยไทย 3676 กับ 28 68 กับ 64 จัดเต็ม หาว่าเพิ่นให้โชค เจ้าเห็นนำมะเขือดอกว่า เขาเจ้าปาดมะเขือในหัวลงน่ะ เห็นเลข อายุเพิ่นก็ 64 ปีพอดีเลย 64 ปีพอดี แต่ว่าลูกชายเพิ่นเห็นน่ะ บ่เป็น 64 ลูกชายกกเพิ่นเห็นน่ะ 36 ลูกใภ้เห็นเพิ่น 76 มันน่ะก็เลยเข้ากันกับ 3676 ลองเบิ่ง จัดการ เอามาเบิ่งไวๆ เด้อ ท่านใดอยากโชคดี เอามาเบิ่งไวๆ ทันได้ตอนนี้หากะเที่ยง นั่งเอาเถอะเนาะ เอ้ย ใส่นะเอ้ย สีตาน่ะ เออ มันจะคือเอ้ย เออ จังซี่แหละ เออ ไอ้เสี่ยวใส่สีตาอีกเลย เอื้อยน้อง อ้ายน้อง เอื้อยน้อง ไป แขกคนก็หลายสมควรพี่น้อง มันสองมื้อเนาะ ผู้มาวานนี่แน่ มามื้อนี้แน่ น่ะก็ได้เติบ ซื้อ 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 3676 เด้อ 2868 64 จัดเต็ม ลองเบิ่ง ลองเบิ่ง เฮ้ย ซื้อแล้วเลขไทยนะ เลขไทยนะ ซื้อแล้ว ฮะ เอาซื้อนะแม่ เอาบ่ได้จักบ่ซะ เอามาแต่เฮิงเลยจังบ่จักเนาะ ยังอยู่ในครัวผู้ เจ้าว่าเห็น 64 63 อายุเราก็ 64 เฮาว่ะ ใช่ไหมล่ะแม่เนี่ย ซื้อ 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 ซื้อแล้วก็มาซื้อน้ำอ้อย น้ำอ้อยหวาน หลายๆ มันสิถืกให้แน่บ่เนาะ ฮะ สิถืกให้แน่บ่เนาะ ซื้อ มาถือ ซื้อบักหลายๆ สิ เลขเนาฉัน แม่ค้าขายน้ำอ้อยก็สาธุนบน้อยไปซื้อเลขถืกอยู่ มันขายน้ำอ้อยไปซื้อเลขถืก สาธุ บ่ เฮงก็ถืกแน่เนาะ อันตั้มอัน 3676 ไงเนาะ เออ ว่าซั่น 3676 3878 นี่แม่ โธ่ กะนำเติบเลย เบิดหลายเติบบ่ 50 พุ้นบ่ โอ้ ก็บ่แสนอยู่เลย ฮะ ใบวินสามใบ โอ้ ซื้อสุกรนะก็บ่ 30 ปลาย บ่ได้นี่ก็ 57 บ่ได้นี่เด้ บ่ได้นี่ก็ 20 พัน เป็นไรเลย มันเป็นแสนหรือบ่ 30 ตัวน่ะ ตัวนี้ 17 แสนปลาย 50 หามาใส่ 20 ตัวนี้ก็ 50 เอา แสน 170,000 170,000 เออ 57 เออ ธรรมดา ธรรมดา อาจารย์ พอหอมปากหอมคอ เออ กันได้อ้อยตัวละจอกกัน 10 จอกพอดี ว้าโธ่ อาจารย์ ว้าโธ่ จักไหลงัวไหลควาย ซื้อยาซื้อแต่เฮิงเราเขาฮักก็มาซื้อนี่เลย บ่ มันนี่แหละมันสิถืกซั่น บ่ซื้อแต่เฮิงน่ะ บ่ซื้อแต่เฮิงน่ะ บัดว่ามัน อันมาซื้อแล้วมันสิถืกแหละ มันนี่แหละ แต่เก่าบ่ได้คือจักซื้อได้ ให้ว่าก็ซื้อน้อยอยู่ บ่ได้บ่ถืกซื้อนี่ก็หลาบได้นี่ เอ้า หลาบอีกแล้ว แดดแฮง แขกน่ะอยู่ทางพี้หลาย กับทางพุ้นเนาะ โอ้ คนหลายเด้อเฮ้ย ผู้ คนหลายเด้อ ผู้ เฮือนหลังน่ะก็เต็ม ทางนี้หมากไฮ ไฮโล โล โล ลาเลยพี่น้อง สำหรับคลิปนี้พบกันคลิปหน้าพี่น้อง เอามาเบิ่งมาชมไวๆ เด้อพี่น้อง โอ้ย สิได้ดู อันหวยเด็ดออกมานี่ เลขไทยเป๊ะๆ เด้อ สบายดี พบกันคลิปหน้าพี่น้อง อันใดเข้ามาดูมาชมกับ อันฝากกันซื้อในเด้อ ตัวละ 5 บาท 10 บาทพี่น้อง หามันออก